죄송해요. 괜찮아요, 괜찮아요. 항상 제 곁에 있어주고요. 지금까지 우승 못해준 거에 굉장히 미안하고 있고, 앞으로도 최선을 다하겠습니다. 항상 우리 옆에 있어서 너무 감사하고요. 질 때도 항상 응원해주셔서 너무너무 감사해요. 앞으로도 열심히 해보겠습니다. 이제 시즌 첫 승이지만 앞으로도 계속 연승하는 모습, 더 많은 승수하는 모습도 기대하도록 하겠습니다. 감사합니다. 오늘 인터뷰 감사합니다.